Hi everyone, in this video I give you a tip how to tie or replace the number in a cell with 0. Okay, here we go. I just click here to set up a table, right? And I gonna remark in some particular area that I have a number. Okay, I just tied it. I'm sorry. Okay, tie. Okay, so that's all. This is my number, and beside this area I just want to fill up with 0. So select all the area and then just go to find, go to, and click special and click blank and OK, right? And then Control F to find, click replace. Here I just put 0 and click replace all, right? And then done. Here is the number. So សួស្តីអស់លោកលោកស្រីនិងកញ្ញាជាទីគោរពនៅក្នុងវីដេអូនេះខ្ញុំផ្ដល់អំពីតិចនិចមួយចំនួនក្នុងការរក្សាពេលវេលាក្នុងការវាយនៅតួលេខដដែលទៅលើកន្លំការងារដែលយើងចង់ធ្វើដោយជំនួសនៅលេខ0ឬក៏លេខណាមួយដែលយើងចង់បានបាទឥឡូវខ្ញុំណែនាំធ្វើទាំងអស់គ្នាដូចដែលធ្វើមិញដែរ select ទៅលើតារាងយើងហើយចុច go replace បាទហើយកន្លែងនេះចុច blank OK បាទហើយចុច control F ហើយចុច replace នេះបាទហើយចុច replace all អញ្ចឹងតែម្ដងគឺយើងបានលេខ0មកជំនួសនៅក្នុងកន្លងទាំងមូលតែម្ដងយើងមិនចាំបាច់វាយដដែលចំណែកឯកន្លែងណាដែលមានលេខគឺវាអត់ replay ឲ្យយើងទេគឺរក្សាលេខយើងទុកដដែលបាទហើយឧបមាថាយើងចង់ដូរលេខនេះក្រៅពីលេខ0ក៏បានដែរបាទគឺចុចដដែលហ្នឹងបាទចុចទៅដដែលហ្នឹងហើយទៅដដែលហ្នឹងហើយកន្លែង replay ឧបមាថាយើងចង់ចំនួនដោយលេខដក4sorry 15 16អីក៏បានដាក់16អញ្ចឹង replay អញ្ចឹងបានបាទអញ្ចឹងនៅក្នុងវីដេអូនេះមានតែប៉ុណ្្នឹង Yes, in this video I just give only a brief tip for this time and I hope you enjoy. Thank you so much.